ރާއްޖޭގެ ސިޔާސީ މަސްރަހުގަ މިހާރު އެންމެ ބޮޑަށް އޮތް އެއް ކަންބޮޑުވުމަކީ، ނުވަތަ މައްސަލަޔަކީ ލޯކަލް ކައުންސިލް އިންތިޚާބާ މެދު އުފެދޭ ކަންބޮޑުވުންތައް. ސިޔާސީ ގޮތުންވެސް އެކި އެކި މަގްސަދުތައް ފަހަތުގަ ބާއްވައިގެން، މިއަދު އެތައް ސުވާލުތަކެއް އުފައްދަމުން އަންނަ އެއް މައްސަލަޔަކީވެސް ކައުންސިލް އިންތިޚާބު ލަސްވާ މައްސަލަ. ކައުންސިލް އިންތިޚާބާ ގުޅޭ މައްސަލަތަކާ، ޝަކުވާތަކާ، ތުހުމަތުތަކާ، ރައްޔިތުންގެ މަޖިލީހާ އިލެކްޝަން ކޮމިޝަނުން ހައްލު ހޯދުމަށް އެތައް ކަންތައްތަކެއް ކުރަމުން އަންނައިރު، އެ ދެ ފަރާތުގެ ދެމެދުގަވެސް ޚިޔާލު ތަފާތުވާ ކަންތައްތަކެއް ހުރިކަން ކަށަވަރު. ކޮވިޑާ ގުޅިގެން ކައުންސިލް އިންތިޚާބު ފަސްކުރަން ޖެހުމާއެކު އެކުލަވާލި ޚާއްޞަ ގާނޫނުގެ ދަށުން އަހަރަކަށް އިންތިހާބު ފަސްކޮށްފަ އޮތްއިރު، އެކަމުގެ ސަބަބުން ގާނޫނީ ގޮތުން ދިމާވާ ހުރަސްތައް ނައްތާލުމަށްޓަކާ މަޖިލީހުން ވަނީ އެ ގާނޫނަށް އިސްލާހު ވެސް ގެނެސްފަ. ނަމަވެސް އޭގެ ފަހުން ވެސް އިންތިޚާބާ ގުޅޭ ގޮތުންނާ އަދި އިންތިޚާބުގެ ކަންކަން ކުރިޔަށް ގެންދިއުމަށް ޚާއްޞަ ގާނޫނުގަ ބުނެފައިވާ އެޗްޕީއޭގެ ގައިޑްލައިންގަ ހުރި ކަންބޮޑުވުންތައް އީސީން ތަކުރާރުކޮށް ތިލަކުރަމުން އަންނައިރު، އިދިކޮޅު ސިޔާސީ ފަރާތްތަކުން އަންނަނީ ތަކުރާރުކޮށް އިންތިޚާބުގެ ސައްހަކަމާމެދު ސުވާލު އުފައްދަމުން. އިންތިޚާބުގެ މައްސަލަތަކާ ގުޅޭގޮތުން އީސީން މިހާތަނަށް ބުނެފައިވަނީ، ކޮމިޝަނުން މިހާރު ކުރަމުން އަންނަނީ އިންތިޚާބަށް ވާންޖެހޭ އެންމެ ފަހުގެ ތައްޔާރީތައް ވުމުގެ މަސައްކަތް ކަމަށް. އެގޮތުން އިންތިޚާބުގެ ކަންކަމާ ގުޅޭގޮތުން ޝަކުވާ ހުށައެޅުމަށް އެކުލަވާލަންޖެހޭ ކޮމްޕްލެއިންޓްސް ބިއުރޯ އެކުލަވާލާފަ ވާކަމަށް މައުލޫމާތު ލިބޭއިރު، އެކަމުގެ ތެރެއިން ވެސް އަނެއްކާވެސް ވަނީ ސުވާލު އުފެދޭފަދަ ދެކޮޅު ނުޖެހޭ ކަމެއް ފެންމަތިވެގެން ގޮސްފަ. ފާހަގަކުރަން މިއުޅޭ ވާހަކަޔަކީ އިންތިޚާބުގެ ކޮމްޕްލެއިންޓްސް ބިއުރޯގެ ހެޑްގެ މަގާމަށް ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދަ މޯލްޑިވްސްގެ ކުރީގެ ނާއިބް ރައީސް މުޙައްމަދު ޒާހިދު އައްޔަން ކުރި ވާހަކަ. މިކަމުގަ ސުވާލު އުފެދޭ ހިސާބަކީ އެބޭފުޅާ ކުރިން ހުންނެވި މަގާމުން ވަކިކުރެވުނު ސަބަބާ ގުޅޭގޮތުން ކަންބޮޑުވުން އުފެދުމުގެ ޖާގަ އޮންނަ އޮތުން. މި ފާހަގަކުރަނީ އެޗްއާރްސީއެމްގެ ނާއިބް ރައީސްކަމުގެ މަގާމުން ވަކިކުރި މައްސަލަ. އެބޭފުޅާ މަގާމުން ވަކިކޮށްފައިވަނީ ހައްސާސް ބޮޑެތި މައްސަލަތަކެއްގެ ސަބަބުން އެބޭފުޅާގެ އިތުބާރު ނެތްކަމަށް މިދިޔަ އަހަރުގެ ޖުލައި މަހުގެ 22 ވަނަ ދުވަހު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެގެން. އެ މައްސަލަތަކަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަރ ކޮމިޓީއަށް ތަކުރާރުކޮށް ދޮގު މައުލޫމާތު ދިން މައްސަލަޔާ، ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތްތަކަށް ހުރަސްއެޅި މައްސަލަޔާ، ޔާމީން ރަޝީދުގެ މަރުގެ މައްސަލަ ބެލުމުގަ އިހުމާލުވެފައިވާ މައްސަލަޔާ، ގެއްލުވާލާފައިވާ ނޫސްވެރިޔާ އަޙްމަދު ރިލްވާން އަބްލޯގެ އާއިލާގެ ފަރާތުން ހުށައެޅި މައްސަލަ ބެލުމުގަވެސް އިހުމާލު ވި މައްސަލަ. މި ބޮޑެތި މައްސަލަތަކެއްގަ އެބޭފުޅާގެ އިތުބާރު ނެތްކަމަށް މަޖިލީހުން ނިންމާފަ ވަނިކޮށް، އެކަމަށް އަހަރެއް ނުވަނީސް އަނެއްކާވެސް މިނިވަން މުއައްސަސާއެއްގެ ޖަވާބުދާރީ ވާން ޖެހޭފަދަ މަގާމަކަށް އެބޭފުޅާ އައްޔަން ކުރުމުން އެކަމުގަ ކަންބޮޑުވުން ނެތި ނުދާނޭކަން ޔަގީން. މިކަމުގަ އިލެކްޝަން ކޮމިޝަންގެ ބަހެއް ލިބޭތޯ ކުރި މަސައްކަތުގަ އެ ކޮމިޝަންގެ ރައީސް އަޙްމަދު ޝަރީފް ވިދާޅުވީ، ޒާހިދުއަކީ އެ ބިއުރޯގެ ހެޑް ކަމަށާ އަދި އެކަމުގަ އެއްވެސް މައްސަލައެއް އޮތްކަމަށް ގަބޫލުފުޅު ނުކުރައްވާ ކަމަށް. އެގޮތުން އެބޭފުޅާ މަގާމަށް އައްޔަންކޮށްފައިވަނީ އޮންނަ އުސޫލުގެ ތެރެއިން މަގާމަށް ކުރިމަތިލި ފަރާތްތަކުގެ ތެރެއިން އިންޓަވިއުކޮށް، އެ މަގާމަށް އެންމެ ގާބިލު ފަރާތަކީ ޒާހިދު ކަމަށް ވާތީ ކަމަށް ޝަރީފް ވިދާޅުވި. އަދި އިސްވެ ބުނެވުނު މައްސަލަތަކުގަ މަޖިލީހުން އެބޭފުޅާގެ އިތުބާރު ނެތްކަމަށް ކުރިން ނިންމާފައިވީ ނަމަވެސް، އެބޭފުޅާ މިހާރު އައްޔަންކޮށްފަ ހުރީ އިލެކްޝަންގެ އިސް މަގާމަކަށް ނޫން ކަމަށާ، އިލެކްޝަންގެ ސެކްޝަނެއްގެ އިސް މަގާމަކަށް ކަމުން އެއީ މައްސަލައެއް ކަމަށް ދެކެވަޑައި ނުގަންނަވާ ކަމަށް ޝަރީފް ވިދާޅުވި. ނަމަވެސް، އެފަދަ މައްސަލަތަކެއްގަ މަޖިލީހުން ނުވަތަ ރައްޔިތުންގެ މަންދޫބުންގެ އިތުބާރު ނެތްކަމަށް ނިންމާފައިވާ ބޭފުޅަކު އިންތިޚާބުގެ ކޮމްޕްލެއިންޓްސް ބިއުރޯގެ ވެރިޔަކަށް ވުމަކީ، މިނިވަން ދެފުށް ފެންނަ އިންތިޚާބަކަށް ތައްޔާރުވާއިރު މާ ދެކޮޅުޖެހޭ ކަމެއް ކަމަކަށް ނުބެލެވޭ.